สวัสดีครับ วันนี้ตรงกับวันที่ 26 มิถุนายน 2568 นะครับ วันนี้เราจะมาทำการรื้อของลงรถนะครับ วันนี้เป็นวันที่สองครับ แล้วก็เป็นครั้งที่สองของการเอาของลงนะครับ ครั้งแรกเอาลงแล้วก็เอาขึ้นไปแล้วครับ ลงเป็นบางส่วนครับ ครับ ของแท้หรือของปลอมเนาะนี่เนาะ ซื้อมาแพงมีอันเดียววะ ทำการไฟล์รถใหม่นะครับ โอ้ ช่วงล่างแน่นๆ โช้คสี่ต้น ด้านหลัง ด้านข้างเป็นเวทีครับ ทำการเอาของลง จะปรับปรุงในรูปแบบใด โปรดติดตามตอนต่อไป เครื่องปั่นไฟ 25 ES เดนโย ห้องพาวเวอร์นี่ขนลงสิเบิดแล้วครับ หน้ารถ โอ้ย สิมาสิเฮ็ดใหม่แล้วพี่น้องเอ้ย ปรับปรุงแก้ไขใหม่ สิเฮ็ดมาเป็นในรูปแบบใด ท้ายหมุนหน้าหมุนบ่ จักสิหมุนไสไส หมุนไปเฮ็ดหยัง รถแห่ก็รถแห่เคลื่อนที่ แต่ก็ยังอยากได้หมุน หมุนหน้าหมุนหลัง หมุนซ้ายหมุนขวา หมุนไปหมุนมา หมุนบ่ได้จ้อย ขนของลงเบิดสิเบิดละ เหลือแต่ตู้ลำโพง หน่อยจั่งสิได้เอาลง บันทึกไว้ความทรงจำ ปรับปรุงรถแห่แต่ละปี แต่ละเดือน กว่าสิได้เงินเจ้าภาพ เอาเงินแสนไปแลกเอาเงินพัน บางปีก็หลุบทุน จักได้กำไรบ่ได้กำไร โอ้ย หน่ายสัตว์ บ่ได้แข่งขันละ ใจอันหนึ่งละ ความมัก บ่มักก็อยู่บ่ได้ มักหลายก็เปลืองหลาย มักน้อยก็เปลืองน้อย โอ้